ވަބާ ފެތުރިފަ މިއޮތީ. އެކަމުން ސަލާމަތް ވެވޭނެ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ. އެ ދަރަޖައިން ނެއްޓޭ ވާހަކަ ތި ވިދާޅުވަނީ ދެއްތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ އިރާދަކުރެއްވިއްޔާ މިންގަނޑެއް ކިޔާކަމަށް ވިއްޔާ ބައްލަވާ މިހާރު މިއޮތް މިންވަރު މީ 100% ކަމަށް ވަންޏާ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ އަޅުގަނޑު ހުންނަތާ ދޮޅު އަހަރު ވާއިރު އިރާދަކުރެއްވިއްޔާ މިހާރު އޮތް 100% އަޅުގަނޑު ތިރިކުރާނަމޭ އިރާދަކުރެއްވިއްޔާ 20%. އަޅުގަނޑު މި ބައެއް ސުވާލުތައް ދަންނަވާލާނަން. ޖަވާބަކަށް އާނއެކޭ ނުވަތަ ނޫނެކޭ ވިދާޅުވާނެ އިނގޭތޯ؟ އިތުރު ޖަވާބެއް ނުދެއްވިއްޔާ އަޅުގަނޑަށް ރަނގަޅު އިނގޭތޯ؟ މިހާރު ރިޔާސީ އިންތިޚާބަކީ މިނިވަން އަދި އިންސާފުވެރި އިންތިޚާބަކަށް ވާނެތޯ؟ އެކަމަށް އެކަށީގެންވާ މުއްދަތު ނަގާފިއްޔާ. އާނއެކޭ ނުވަތަ ނޫނެކޭ ވިދާޅުވީ އަޅުގަނޑަށް ރަނގަޅު އިނގޭތޯ؟ ނޫން، އެހެން ނުދެންނެވޭނެ ނޫންތޯ؟ ކިހިނެއްތޯ އެއީ އިންސާފުވެރި ނޫންކޮށް ބާއްވާފިއްޔާ އިންސާފުވެރިއެއް ނުވާނެ. އިބްރާ ގަބޫލު ކުރައްވާ މައްސަލައެއް ނެތް އިނގޭތޯ؟ ގާސިމްއާ އެއްވެސް ވިޔަފާރީގެ ނުވަތަ އެކަހަލަ ވާހަކަ ވިޔަފާރި ޚާއްޞަ ގުޅުމެއް އޮންނާނެތޯ؟ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. ޖެހިލުން ވަޑައިގަންނަވާ ކެންޑިޑޭޓަކު އެބަހުރިތޯ؟ ނެތް. ފައިސާގެ ނުފޫޒުން މިހާރު އިންތިޚާބު ނަތީޖާ ވަކި ގޮތަކަށް އަނބުރާލެވިދާނެތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެހެން ވާނެ ކަމަކަށް. އިބްރާ ރައީސްކަން ލިބިވަޑައިގެންފި ނަމަ ގާނޫނު އަސާސީ ތަސްދީގު ކުރުން ލަސްވާތީ ކަމަށް ވިދާޅުވެ، ބައެއް ޕާޓީތަކުގެ މެމްބަރުން ރައީސާ ބައްދަލުކުރަމުން ދިޔަ ފަދައިން ހަމަ ކުއްލި ގޮތަކަށް ބައްދަލުކުރަންދާ ކޮންމެ ބަޔަކަށް އެ ފުރުސަތު ދެއްވާނެތޯ؟ އަޅުގަނޑު ވެރިކަމުގަ ނުޖެހޭނެ މީހުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޔަށް އަންނާކަށް. އެ ހުންނަ ގަވާއިދެއްގެ ދަށުން އެމީހުންނަށް ހުރި ކަންތައްތައް ހަމަޖެހޭ. އަޅުގަނޑު ބޮޑަށް ސުވާލު ރަނގަޅީ އާނއެކޭ ނުވަތަ ނޫނެކޭ ވިދާޅުވެއްޖެ. އިބްރާ ރައީސްކަން ލިބިވަޑައިގެންފި ނަމަ ގާނޫނު އަސާސީ ތަސްދީގު ކުރުން ލަސްވާތީ ކަމަށް ވިދާޅުވެ، ބައެއް ޕާޓީތަކުން އެ ވަޑައިގެންނެވި ގޮތަށް ވަޑައިގެންނެވީމަ ހަމަ ކުއްލިއަކަށް ބައްދަލު ކުރައްވާނަންތޯ އެ ބޭފުޅުންނާ؟ އަޅުގަނޑު ވެރިކަމުގަ އިރާދަކުރެއްވިއްޔާ ދެން ގާނޫނު އަސާސީ ބަދަލު ކުރާކަށް ނުޖެހޭ. އިބްރާ ވެރިކަން ލިބިވަޑައިގެންފި ނަމަ ދީނުގަ ކަނޑައެޅިފައިވާ އުސޫލުން ވައްކަން ކުރާ މީހުން އަތްކެނޑުމާ، ޒިނޭ ކުރާ މީހުން ހައްދު ޖެހުމާ، ރަޖަމް ކުރުން ފަދަ މި ހުކުމްތައް ތަންފީޒު ކުރުމަށް މަސައްކަތް ކުރައްވާނަންތޯ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ގާނޫނު ފާސްކުރާ ގޮތަކަށް ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ތިޔަ އެއްކަމެއް ނުކުރެވޭނެ. މި އިބްރާއަކީ ކުރިން ވިޔަފާރިވެސް ކުރެއްވި ބޭފުޅެއް. އަދި ވިޔަފާރި ނުކުރެއްވިޔަސް ވަކިވަރަކަށް ފައިސާ ނުވަތަ މުދާ ހުރެއްޖިއްޔާ މުދަލު ޒަކާތަކީ ވާޖިބު އެއްޗެއް އިނގޭތޯ؟ ޒަކާތް ދެއްވަންތޯ މުދަލު ޒަކާތް؟ މިއަހަރާ ހަމަޔަށް އަދި އަޅުގަނޑުގެ މުދަލުން ޒަކާތް ނުދޭ އެންމެ އަހަރެއް ވެސް ނޯންނާނެ. ރާއްޖޭގަ ނޫސްވެރިކަމަށް މިނިވަންކަން އެބައޮތްތޯ؟ މިނިވަންކަން އެބަ ހިނގެނީ ރަނގަޅަކަށް ނޫން އަދިވެސް. މި ސަރުކާރު ސިޔާސީ އިސް މަގާމެއްގެ މިވަގުތު އެބަހުރިތޯ އިބްރާގެ ސަރުކާރުގެ ވަޒީރެއް ފަދަ އިސް މަގާމެއް އިބްރާ ހުށައަޅުއްވަފާނެ ބޭފުޅެއް، ހުށައެޅުއްވިދާނެ ބޭފުޅެއް؟ ތި ބޭފުޅުން ބަދަލުވާލެއް އަވަސްކަމުން ނޭނގެ މިހާރު ތިއްބެވީ ކޮން ބޭފުޅުންނެއްކަން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންމެއަކަސް މިރޭގެ ވަގުތު ހަމަވުމާއެކީ އަޅުގަނޑު މިހާ ހިސާބުން ވަކިވެދާނެ އިނގޭތޯ؟ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަދި ނަތީޖާ ދަންނަވާލަން އަޅުގަނޑު އެހުންތެރިންނަށް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށައެޅި ސުވާލު އެސްއެމްއެސް އެއީ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގެ ވޯޓުގެ ދެވަނަ ބުރަކަށް ދާން ޖެހިދާނެތޯ؟ މިވަގުތާ ހަމަޔަށް ނަތީޖާއަށް ބަލާލާއިރުގަ، އާދެ، އެސްއެމްއެސް ކުރައްވާ ބޭފުޅުންގެ ނަތީޖާއަށް ބަލާއިރުގަ 1015 ބޭފުޅުން އެސްއެމްއެސް ކުރެއްވި. އޭގެ ތެރެއިން 69% ބޭފުޅުން ދާން ޖެހޭނެ ކަމަށް ވިދާޅުވަނީ، 31% ބޭފުޅުން މި ވިދާޅުވަނީ ދާކަށް ނުޖެހޭނެ ކަމަށް. އަދި މިހާ ހިސާބުން މިރޭ ޕްރޮގްރާމް ނިންމާލުމަށްފަހު މި ވަކިވެލަނީ. އިރާދަކުރެއްވިއްޔާ މި ފެށޭ ހަފްތާގަވެސް އަންގާރަ ދުވަހުގެ ރޭ 9:30ގަ ހަމަ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކީ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. އައްސަލާމު ޢަލައިކުމް.